आदाब वन टीवी में आपका इस्तकबाल है। मैं नाज़िर सिद्दीकी। देखेंगे दुनिया भर की तमाम बड़ी खबरें, लेकिन सबसे पहले हेडलाइंस। एशियन गेम्स में हिंदुस्तान के लिए मेडल की फसल, वजीर आजम मोदी ने खिलाड़ियों को दी मुबारकबाद। हमस ने तेल अवीव पर दागे 5000 रॉकेट, रिहायशी इमारतों को बनाया निशाना। इजराइल ने भी किया ऐलान जंग। तेलंगाना ग्रुप 4 के इम्तिहान के फाइनल की रिलीज। वजीर महेंदर रेड्डी ने कहा कि रियासत तेलंगाना तमाम शोबों में तरक्की करेगी। टांडूर म्यूनिसिपल सेंटर में मुख्तलिफ तरक्याती कामों के लिए शेंग बिछाने और इफ्तिताही तकरीबात की शुरुआत की गई। उन्होंने कहा कि रियासत तेलंगाना तरक्की में मुल्क के लिए रोल मॉडल साबित होगा। एमएलए रोहित रेड्डी और दूसरों ने इस प्रोग्राम में शिरकत की। మరి ముఖ్యమంత్రిగా వచ్చిన తర్వాతనే ఈ 9 సంవత్సరాల కాలంలో మరి విద్యాపరంగా పెద్ద ఎత్తున మరి డబ్బులు ఇచ్చి కోట్లాది రూపాయలు ఖర్చు పెట్టి పేద విద్యార్థులందరూ కూడా మంచి చదువులు చదువుకోవాలనే ఉద్దేశంతో ఇలాంటి ప్రోగ్రాం చేయడం జరుగుతుంది. మీరందరూ కూడా మరి పేదరికం ఉన్నటువంటి అందరూ ఖరీదైన ఎవరైతే చదువుకుంటారో అదే విధంగా మీరు బాగా చదువుకొని మరి మీరందరూ డాక్టర్లు, ఇంజనీర్లు మరి ఇప్పుడే ఉదయాన్నే మరి తెలంగాణ అంతటా కూడా మరి ఉదయాన్నే గవర్నమెంట్ స్కూల్లో కూడా మధ్యాహ్న భోజనం ఎట్లా పెడుతున్నారు, మరి అల్పాహార కార్యక్రమం కూడా ఈ రోజు అంతటా మంత్రులు, ఎమ్మెల్యేలు అంతటా కూడా స్టార్ట్ చేసినారు. దీనికి కూడా కోట్లాది రూపాయలు అవుతున్నాయి. మరి ఇలాంటి కార్యక్రమాలు ఎందుకు చేస్తుందంటే మరి పిల్లలంతా కూడా రాగానే మరి టిఫిన్ చేసి మధ్యాహ్న భోజనం మీకంటే మంచి భోజనం ఉంటుంది ఇక్కడ గవర్నమెంట్ స్కూళ్ళలో కూడా రాగానే వస్తేనే టిఫిన్ ఇచ్చి మరి మధ్యాహ్న భోజనం బాగా చదువుకోవాలి, మరి బాగా ఉండాలనే ఉద్దేశంతో ఇలాంటి కార్యక్రమాలు। आशा वर्कर्स ने कांग्रेस के ज़ेर एहतमाम जगतियल ज़िला में एक एहतजाज का एहतमाम किया, जिसमें हुकूमत के फौरी तौर पर मसाइल को हल करने का मुतालबा किया गया। कांग्रेस पार्टी के कायदीन ने मुतालबा किया कि आशा वर्कर्स के मसाइल को हुकूमती तौर पर हल किया जाएगा। సో ఇంత సేవ చేసినటువంటి ఈ ఆశా వర్కర్లు ఒకప్పుడు మన కేసీఆర్ గారు ఏదైతే మాట అన్నారు అంటే మా యొక్క గవర్నమెంట్కు మీరే పునాది, ఈ పునాది మీదనే మేము స్లాబ్ వేసుకొని మేము బ్రతుకుతామని చెప్పేసి అంత మీరు మా ఆడపడుచులు అని పొగిడినటువంటి సార్ గారికి మరి ఈ రోజు ఇక్కడ ఉన్నటువంటి ఆశా వర్కర్లు రోడ్డెక్కే పరిస్థితి ఎందుకు తీసుకొస్తున్నారో మాకు అర్థం కావట్లేదు. ఇక్కడ వీళ్ళు అడిగింది ఏంది, కేవలము వాళ్ళు చేస్తున్నటువంటి సేవ అనుకో, మనం ప్రత్యేకించి ఉద్యోగం అన్న కూడా అది వీళ్ళు చేసేదండి. ఎందుకంటే మనం ఎవరం కూడా మన ఫ్యామిలీలో ఒకరికి జ్వరం వస్తేనే మనం చేసుకోవడానికి ఇబ్బంది పడతాం. అటువంటి ప్రతి ఇంటికి కూడా సర్వే చేస్తూ అక్కడ ఉండేటువంటి వాళ్ళకు చేస్తున్నటువంటి ఆ సర్వీస్ కాబట్టి సేవ అని మేము అనదలుచుకున్నాము. వీరి యొక్క సేవకు కనీస వేతనం, అది ఫిక్స్డ్ వేతనం, తర్వాతకి వీరి యొక్క ఉద్యోగ భద్రత ఏదైతే ఎజెండా ఉందో ఉద్యోగ భద్రత కావచ్చు, హెల్త్ కార్డు కావచ్చు, ఇంత రిస్క్ చేసి పనిచేస్తున్నటువంటి ఆశా వర్కర్లకు హెల్త్ కార్డు ఎందుకు ఉండకూడదండి? వాళ్ళు అడిగేది న్యాయమైన ప్రశ్నే కదా. साबिक एमएलए वेमुल्ला वीरेशम और कांग्रेस लीडर कोमाती रेड्डी वेंकट रेड्डी को नालीगोंडा जिला कांग्रेस पार्टी मीटिंग में पार्टी का स्कार्फ उठाया गया। इस मौके पर खिताब करते हुए उन्होंने कोमाती रेड्डी को पार्टी में इनवाइट करने पर शुक्रिया भी अदा किया। जब पुलिस जयशंकर भोपाल के ज़िलाई मरकज़ में मुख्तलिफ मकामात पर गाड़ियों की चेकिंग कर रहे थे तो साई चरण और मंडल नामी 2 नौजवानों को पुलिस ने गांजा लेकर पकड़ लिया। ज़िला के एसपी करुणाकर ने बताया कि इनके पास से 7 किलो सूखा गांजा और 2 मोबाइल फ़ोन जब्त किए गए हैं, जिनकी कीमत तकरीबन 1,86,000 रुपये तक है। इधर व्यक्तुलु ప్లాస్టిక్ బ్యాగ్స్లో గాంజా తీసుకెళ్తూ అనుమానాస్పదంగా కనబడ్డప్పుడు వాళ్ళను ఆపి చెక్ చేయడం జరిగింది. భూపాల్పల్లి
SHO అతని టీం SIs చెక్ చేసినప్పుడు వాళ్ళ దగ్గర ఈ ఇద్దరు వ్యక్తుల దగ్గర గాంజా దొరికింది. వీళ్లకు సప్లై చేసినటువంటి వ్యక్తి అంటే వీళ్ళకు ప్రొవైడ్ చేసినటువంటి వ్యక్తి తోట పవన్ అనే వ్యక్తి అతని దగ్గర నుంచి వీళ్ళు తీసుకున్నట్టుగా వాళ్ళు విచారణలో తెలియజేయడం జరిగింది. వాళ్ళు కన్ఫెస్ చేశారు. ప్రస్తుతం వీళ్ళిద్దరి దగ్గర నుంచి ఒకరి దగ్గర నుంచి 4.875 kgs గాంజా, రెండవ వ్యక్తి దగ్గర నుంచి 2 kgలో 565 kgs గాంజా సీజ్ చేయడం జరిగింది. మొత్తంగా 7.44 kgs గాంజా సీజ్ చేయడం జరిగింది. దీని విలువ సుమారుగా 1,86,000 ఉంటుంది. विकाराबाद जिला सदर राम मोहन रेड्डी ने कहा कि टांडरू में कांग्रेस के लिए जल्द ही अच्छे दिन आने वाले हैं। टांडूर कांग्रेस पार्टी दफ्तर में एक मीडिया कॉन्फ्रेंस से खिताब करते हुए उन्होंने कहा कि आने वाले इंतखाबात में कांग्रेस पार्टी इक़्तिदार में आएंगी। DCCB चेयरमैन मनोहर रेड्डी ने कहा कि पार्टी बदल गई है क्योंकि वो ज़िला में BRS कायदीन के धाताई के रुझानात से परेशान थे और बर्दाश्त नहीं कर सकते थे। उस्मानिया यूनिवर्सिटी आर्ट्स कॉलेज चंद्रबाबू फैन एसोसिएशन के कौमी सदर तलारी श्रीनिवास राव की क़यादत में तेलुगु देशम के कौमी सदर चंद्रबाबू के रिमांड के ख़िलाफ़ एहतजाज के लिए दस्तखत जमा करने का प्रोग्राम मुनक्किद किया गया। उन्होंने कहा कि चंद्रबाबू नायडू को बदनामी के इल्ज़ामात के नाम पर रिमांड पर भेजना मुज़ाहिका ख़ैज़ है। ఏదైతే ఒక రాజకీయంగా ఎదుర్కోలేక కావాలని ఒక వ్యక్తిని ఇలా అక్రమంగా అరెస్ట్ చేసి జైల్లో పెడితే ఇలా మాకు లబ్ధి చేకూరుతుంది, ఆయనకు ఒక మచ్చ అంటియాలనే ఉద్దేశంతో జగన్ ప్రభుత్వం చంద్రబాబు నాయుడు గారిని కావాలనే ఇలా జైల్లో బంధించడాన్ని తీవ్రంగా కూడా ఖండిస్తూ ఉన్నాం. ప్రజలందరూ కూడా గమనిస్తూ ఉన్నారు. ఏ 37 ఉన్న చంద్రబాబు నాయుడిని అక్రమంగా అరెస్ట్ చేసి జైల్లో నిర్బంధించడం అనేది పూర్తిగా అప్రజాస్వామికమైన చర్యగా మేము అభివర్ణిస్తున్నాం. రాజకీయ ప్రతీకారం కోసం రాజకీయ విలువల్ని చంపేస్తున్న జగన్ ప్రభుత్వానికి ప్రజలు తగిన గుణపాఠం చెప్పాలని ఈ సందర్భంగా మేము హెచ్చరిస్తున్నాం. अनाकापल्ली के जिला कलेक्टर रवि पटना शेट्टी ने कहा कि लोगों के मसाइल को जल्द हल करने के लिए जगन नाको चेपधाम प्रोग्राम का इनेकाद किया जा रहा है। नरसीपट्टनम हलके के मकावोरापलम में जगन नाको चेपधाम प्रोग्राम को लोगों का ज़बरदस्त रद्द-ए-अमल मिला। कलेक्टर ने ज़िला के ओहदेदारों के साथ लोगों से दरख्वास्त वसूल की। ఈరోజు కూడా మనం చూస్తే ఎక్కువగా మనకి రెవెన్యూ ఇష్యూసే వచ్చాయి. 300 పైన అర్జీలు మాకు వచ్చాయి. మనకి చూస్తే ప్రతి ఒక్క గ్రీవెన్స్ డేకి 200 నుంచి 300 అర్జీలు వస్తున్నాయి. ఇది మండల్ స్థాయిలో మండల్ ఆఫీసర్స్ అదేవిధంగా గ్రామ స్థాయి ఆఫీసర్స్తో మాట్లాడి చాలా వరకు మాకు క్లారిటీ వస్తున్నాయి. ఆ క్లారిటీ వల్ల మాకు కూడా ఇంకా గ్రీవెన్సెస్ బాగా సాల్వ్ చేయవచ్చు అని తెలుస్తున్నాయి. కొన్ని ఇష్యూస్ బిల్ డిస్ప్యూట్ వల్ల ఫ్యామిలీలో ఉన్న గొడవ వల్ల సాల్వ్ అవుతుంది. सूर्यापेट जिला के जजी रेड्डी गुडीम मंडल मरकज़ के अरवापल्ली गांव में नामालूम अफराद की नकलो हरकत ने हंगामा खड़ा कर दिया। गांव वालों ने जब गांव के मुजाफात में 3 मशकूर अफराद को घूमते हुए देखा तो उन्होंने उनसे पूछताछ करने की कोशिश की, लेकिन 2 फरार हो गए। बाकी शख्स को गांव वालों ने पकड़कर अरवापल्ली पुलिस के हवाले कर दिया। मुतासिरा शंकर ने नागर कर्नूल ज़िला के अचमपेट पुलिस स्टेशन में CISI के आमले के ज़रिए एक कबायली नौजवान पर हमला और कुचलने के बाद मीडिया के सामने अपने गम का इजहार किया। हालांकि मेरा अपने भाई के मामले से कोई ताल्लुक़ नहीं था, लेकिन उन्होंने मोबाइल फ़ोन ले लिया जिसने मुझे हैदराबाद में बुलाया और मेरी पिटाई की। बाद में उन्होंने इंकिशाफ किया कि उन्हें उनके गाड़ी में अचमपेट सरकारी हॉस्पिटल ले जाया गया। శంకర్ ఒక 35 ఇయర్స్ ఉంటుంది. అతన్ని పోలీసులు ఒక ఇద్దరు పోలీసులు వాళ్ళ మదర్ ఒక సివియర్ SOB లో తీసుకొచ్చారు. టైం ఒక 5 o'clock అయి ఉంటుంది. టైంలో వచ్చిన తర్వాత ఇంజెక్షన్స్ అన్ని ఇచ్చిన తర్వాత ఆయన స్టేబుల్ అయిపోయారు. ASI के ओहदेदारों ने मुश्तरका निल्लोर ज़िला और चिलाकुरू कौमी शहरा पर मोंडम टोल प्लाजा का मुआयना किया। इन मुआयना के दौरान ASI
के अहलकारों ने 16 किलोग्राम गांजा जब्त किया, जिसे विजयवाड़ा से मदुराई तक बस के जरिए गैर कानूनी तौर पर मुंतकिल किया जा रहा था और इसे ले जाने वाले 2 अफराद को गिरफ्तार कर लिया गया। इस मौके पर एसपी राजेंद्र ने मजीद तफसीलात का इंकशाफ गुडूरू टाउन के एएसआई ऑफिस में मुनअक़दा एक मीडिया कॉन्फ्रेंस में किया। మనకి వెహికల్ చెకింగ్ ఎంత చేస్తే అంత క్యాచ్ అనేది మనకు జరుగుతుంది. అలాగే ప్రివెన్షన్ స్టెప్స్ గురించి పై జిల్లా అధికారులకు కూడా ఇన్ఫర్మేషన్ ఇవ్వడం జరుగుతుంది. మనము ఈ నిర్మూలనకు చేసిన చర్యల్లో తీసుకుంటే బైండ్ ఓవర్ కేసులు 12 వరకు నమోదు చేయడం జరిగింది. హిస్టరీ షీట్స్ ఈ గూడూరు పరంగానే 11 చేశాము. అండ్ పీడియాక్స్ కూడా సూటబుల్ వాళ్ళని ఎంపిక చేసి ఇవ్వడం జరుగుతుంది. అలాగే అవగాహన కార్యక్రమాలు, హోర్డింగ్స్ అన్నీ పెట్టి ఇందులో ప్రజలు కూడా మమేకమై వాళ్ళకి ఏదైనా ఇన్ఫర్మేషన్ ఎక్కడైనా తాగుతున్నట్టు ఇన్ఫర్మేషన్ ఉంటే 14500కి ఖచ్చితంగా ఇన్ఫర్మేషన్ ఇచ్చి వాళ్ళంతా సహకారం మాకు కోరుకుంటున్నాం. आज के लिए बस इतना ही। अब मिलेंगे नए खबर के साथ, तब तक के लिए खुदा हाफिज़।